অউলিয়ায়ে কেরাম অলর নাম্মান মুহাব্বত গরি লইবে। বউত জাগার মইধ্যে যাই দে, বড় ফীর আব্দুল কাদের জিলানী এন হইয়ে, কিয়ল্লা হইয়ে? উগ্গা রহমতুল্লাহ আলাইহি ন হইবে না? খাজা মঈনুদ্দিন চিশতি এমন বলেছেন, কেমন বলেছেন, উগ্গা রহমতুল্লাহ আলাইহি ন হইবে নি বেডা? নবী অলির মুহাব্বত মানি কি? অলির মুহাব্বত মানি অউলিয়ায়ে কেরামর নাম্মান আজমতর সহিত লইবা। কিয়া? এই ভারতবর্ষর মইধ্যে ইসলামর দাওয়াতর বিষয়ে অউলিয়ায়ে কেরামর যে অবদান, কিয়ামত ফইয্যন্ত অউলিয়ায়ে কেরামর অবদান ভুলিবার মতো নয়। সুবহানাল্লাহ। খাজা মঈনুদ্দিন চিশতি রহমতুল্লাহ আলাইহি, ইবার জীবনীর মইধ্যে আছে দে, ইবার চেয়ারা চাইয়েরে বলে হাজার হাজার হিন্দু মুসলমান অই গিয়ে দে। হাজার হাজার হিন্দু মুসলমান অই গিয়ে দে। ইয়ান যেত্তে ভাইরাল অইয়ে, ঘটনা যেত্তে প্রকাশ অইয়ে, এদ্দিন বলে মা খাজা সাবরে, "ও মঈনুদ্দিন, কে? তোঁয়ার তো ডঙ্কা বাজের ও ফুরা হিন্দুস্তানত, ভারতবর্ষত, তোঁয়ার নাম লইয়েরে মাইনষে ফখর গরের। আচ্ছা, তোঁয়ার চেয়ারা চাইয়েরে হাজার হাজার মানুষ মুসলমান অই যার গই, ইনর ফিছে হার অবদান বেশি?" হ্যাঁ, হইয়ার খাজা সাব হদ্দে, "অনরা দুয়ারি।" ও মঈনুদ্দিন চিশতি আজমিরি, আঁই ছোডবেলার মইধ্যে তুঁই যেদিন দুনিয়াত আগমন গইজ্জো, এদিন অইতে লই যেতদিন তোঁয়ারে দুধ ফান গরাইয়্যি আঁর বুকর, হনদিন উজু ছাড়া দুধ ন হাবাই।